ตาดนาดอนนี่ณท่องงายอาศัยคนนี้ก็จะได้กระทำตัวอย่างคนเสงอากุนี่ทุเรศจันทร์สติยะณท่องสลิกุนี่พิวาริลาเสยะยังคนใดในตาจีมียังคนอยู่เนี่ยตาดนาเยวุญิธานะตาดนาเราท่องอับจำบายอุสิธานะสุติริเบิมันอดเวนเซนเจ็บบาปิโลอดี ดาวกลับมาอยู่สติยังเกวยัติจ่าเอียดอดีดัตมีสุยเมนทัดด้วยเวเนเมงลาเทมะธรรมะตะเบนขันธ์นาไหนหัวใจอัตโนโลกะดารุอัตเวยาบุรายจูบันเจอปายตงเจสิเตียดีดนาโน ทีนี้ญาติบัณฑิตขันธ์ห้าชื่อพระองค์นั้นคือชินอมยาพยายมหากรุณาของพระอายุบิวกาติจูเพื่อสอดอวันนับนามะอดีตกาถาของยุสุปุโสจิมเชนสัตย์เนียยาอ๋อโยกับบาโกดีฮิบิอาเบมียังกาลังกรรโดดีดูเกรานี เครังกันโดโลกาหิตายานาโทนโมมากรุณิกาตตาโยนาโทวินิยะมยาสวาตัตวาอิฉันทาสีปาโลลาดาวดาคงบังคาเดบีนาธามีญาจิสโนมยะพยาดี กบังกอดีฮิบิกรีกว่าอเยดเดินชาดูเย็นนอเลอาเบมียังยิ่งเดินใจตาพบยาจึงหามสวรรค์ในมาดอกาลันลีอาดินเชดินิกว่าสีจาดอกาลับบลุงโลกาอิตายาตาดาโลกาอิจูสีว่าโลกาอดีตโลกาเรานิอุสาอัตเชลเองา มิตรจีมาตมีตาเนนตถาสนิสัญญีหูเจดีท้าเวงาด้วยสุลงแค่ยนอมุโรกุกรอนดอพยาพิยังยิ่งดันจูกุอาทุดอมุยาดีพิบิเขรันเลชิมยลงอัตสงเลยนลงเสวังกุโรอีเปมันยนุกระดอบว่าดันนั้นจึงพมยาสวายอดอมุเกยะชาลีบี มหากรุณิกาตตตเดวามยาเยวตาเกตุตนาชิเกมากรุณาสิมชิโดมุโตตัตตนาตัตตาวินิยามยาสวาตตวาอิฉันทาสีปาลุลาดาวดากุมบังคาตะเพิณาธามีญาทุชินอมยะพยาอานโมยุติปยองปยองมังโกลิยอภิ กระโดยโยโจสิโคจินดีอาทุเบวะดูสิ้นสิมาตุยพิปาสีตะดีโลกะอาดุด้วยยาบุรายจูบันเจอปัยตงเจสิยะสอบยาหา โลกะเลมาเป็นท้องปอบเอาลาบีเรนเอาโลกะตาดีปอมาชิดชิมมงจินสุดเลยตั้งนาทวดะกินวีบีโรโลกะตาดูเยอจูสีวาโกอจินนาเดียปิญญาเดียพิเศษเส้นซาบี จูเซียสีจางสองยอดมุกเอร์ดับเสร็จลงเอร์เนปเนปอนนท้องชาวยาจอกะยาสับยาเป็นอมุกเอร์เอเนียนไหนกันเยลูเนมุสเนฮะลูดารีเอควัชชาสัสสัมบุลูดาเชนยังควัชชาสัสสัมบุสุรารีอะลองจีมาเกอร์ดับเสร็จคณิตยาวเม ก็สิสเต็มสุราอินเดียในงามาชีนีรู้ไม่ใช่ดังนั้นในบางท่านชาวโลกอารมณ์เปลี่ยนแปลงนะ
ဖြစ်ပေါ်နေတဲ့စက်ခွဲချမှုစနစ်ကြီးကိုယသဝရကဥဆောင်ပြီးတော့မမှန်ကန်တဲ့အယူဆတကလူလောကကြီးမှာပျောက်ကွယ်သွားအောင်မှန်ကန်တဲ့လမ်းကြောင်းပေါ်ရောက်ရှိအောင်ကြိုးပမ်းအထောက်တော်မူခဲ့တာတိုးတော်လေယသဝရရဲ့ကြိုးပမ်းမှုကြောင့်အောင်မြင်မှုရတဲ့လောက်ရတော်လည်းပဲလူသားတွေရဲ့ဒီခေါင်းမာမှု ရိုးဆွဲနေမှုဆိုတဲ့အဆွဲလန်းတွေဟာပျောက်ပြယ်ပြီးတော့မသွားဘူးသူတော်ကောင်းတရားဆိုဒီမှာရံခါပေါ်လာတတ်တဲ့အလင်းရောင်ကလေးများသာဖြစ်ပြီးလောကလူသားတွေဟာအမှောင်နဲ့နေနေကြအမှောင်နဲ့ပဲပြန်ရောက်ပြီးတော့သွားကြတာပဲဒါကြောင့်မို့လောကကြီးထဲမှာဖျားပွင့်နေဆိုတဲ့အချိန်လေးဟာအမှန်တရားတဲ့အချိန်လေးဟာအလုံးကို တူတောင်းလာတဲ့အချိန်ပိုင်းကလေးများသာဖြစ်တယ်ပေါ့အဲ့ဒီအချိန်လေးမှာမန္တရားသိပြီးတော့မှန်ကန်တဲ့လမ်းကြောင်းပေါ်ရှောက်လန်းသွားကြတဲ့ပုဂ္ဂိုလ်တွေဟာကောင်းကျိုးချမ်းသာရပြီးနောက်ဆုံးမှာဘဝလွတ်မြောက်သည့်အထိအောင်ရောက်ရှိပြီးသွားကြတယ်တိုင်းပြည်တပြည်နဲ့တပြည်ဒေသတစ်ခုနဲ့တစ်ခုလူနေမှုစနစ်ဟာတူညီမှုမရှိကြဘူးမြန်မာနိုင်ငံကလူတွေအနေနဲ့ကြည့်မယ်ဆိုရင် ဆက်ခွဲချမှုစနစ်ဆိုတာမြန်မာမှာမရှိသည့်အတွက်ကြောင့်သိပြီးတော့ခံစားနားလည်ဖို့သိပ်မရှိဘူးပေါ့အိန္ဒိယနိုင်ငံမှာသို့မဟုတ်အိန္ဒိယနဲ့နီးတဲ့သီရိလင်္ကာနိုင်ငံတို့မှာဆက်ခွဲချမှုစနစ်ဟာအလွန်ကြီးမားတယ်ထိုခေတ်ကယသော်ဗျာလက်ထက်မှာလူကိုအဆင့်တန်းခွဲထားတာအကြမ်းမြင်အပြင်ပြောမယ်ဆိုရင် 레묘신이고칸디야비야메나레웨타레똥다로삿쾌차무스니ခနေ့ခေတ်မှာဒီတဲ့တောင်မှာပဲမြားပေါ်ရာရှိတယ်ခန္တီယဆိုတာလက်နဲ့ဆွဲကင်ပြီးတော့တိုင်းပြည်ကိုအုပ်ချုပ်တဲ့ပုဂ္ဂိုလ်တွေအဲ့ဒီအဆင့်အတန်းကလည်းပဲအမျိုးနဲ့ဖြစ်သွား ပြည်သူလူထုကတင်မြောက်တဲ့ပုံကိုယ်တွေမဟုတ်ဘူးဒီကနေ့ခေတ်မှာတော့ပြောင်းသင်းသလောက်ပြောင်းသွားပြီအိန္ဒိယနိုင်ငံသို့တော်လူလောကအတွင်းမှာအိန္ဒိယနိုင်ငံလူအတိုင်းဝိုင်းမှာတော့ဒီဇတ်ဟာကျန်နေသေးတယ်ပေါ့တိုင်းပြည်ကိုအုပ်ချုပ်တဲ့မင်းတွေတိုင်းပြည်အုပ်ချုပ်တဲ့အစိုးရတွေအတိုင်းဝိုင်းမှာတော့ဒီရှေ့တန်းကိုတိတ်ရောက်လာတော့ဘာဖြစ်လို့လဲဆိုတော့မဲစနစ်နဲ့ရွေးကောက်တင်မြောက်
ဒီလိုမဟုတ်တဲ့စက်ခွဲချဖို့စနေဟာလွန်ကြီးမာတယ်ပြည်သူလူထုအတွင်းမှာတော့စက်ခွဲချဖို့စနေဟာခဏိတိရှင်သန်နေတယ်လို့ပြောရပါဘယ်မနာဆိုတဲ့ဒုတိယစက်ပြမနာဆိုတာမျိုးယုတ်တန့်ပြန့်နေလို့သူတို့ကိုသူတို့မှတ်သားပြီးတော့ ဖေရာကျန်ကနေကိုတင်ချပြီးတော့ဘယင်းနေကိုအကြံဉာဏ်ပေးမင်းဆရာလုပ်နေကြတဲ့ပုံကိုယ်တွေအဲ့ဒီပြမနာအတိုင်းဝိုင်းကပို့ပြီးတော့ခွဲခြားမှုတွေကိုအလွန်ကြီးထွားစေတယ်ပေါ့ခွဲခြားဆက်ဆံမှုတွေအတွေးခေါ်အမြင်တွေဘာဖြစ်လို့တော့ဆိုတော့သူတို့ကပညာဓာတ်တွေပညာဓာတ်တွေဆိုတော့လူတွေရဲ့အစဉ်တန်းခွဲခြားမှု သူတို့ကဥဆောင်ပြီးတော့လုပ်နေကြ။နောက်တတိယဝိတ္တဆိုတာတော့သံဝေးဝါကြောင့်ပြုတဲ့အခါမှာကုံရောင်းကုံဝဲနဲ့သံဝေးဝါကြောင့်ပြုတယ်စိုက်ပျိုးရေးနဲ့အသက်ဝေးဝါကြောင့်ပြုတယ်နွားမွေးမြူရေးနဲ့သံဝေးဝါကြောင့်ပြုတယ်ဆွန်လိုတာကကုံတယ်လယ်လုတ်အဲ့ဒီလိုသံဝေးဝါကြောင့်ပြုတဲ့ပုံကိုယ်ရဲ့ဆက် အဲ့ဒီမျိုးရိုးတွေလို့နောက်အနေဆုံးလို့ပြောရတဲ့နောက်ဆုံးဆက်ကတော့တုဒ္ဓတုဒ္ဓဆိုတဲ့အထက်မှာအောက်တန်းကြတဲ့အလုပ်တွေကိုလုပ်ရအောင်အောက်တန်းကြတဲ့အလုပ်တွေလုပ်ပြီးတော့လောကမှာအနေကြဆုံးအစစ်မှနေပြီးဘလောက်ပဲကြိုးစားကြိုးစားအဲ့ဒီပုံကိုယ်တွေဟာအပေါ်ကိုမရောက်တာ
Tâu đa đi rè mà, khi ní khi mà đau, ăn ta chê bó sô bí rò, mà thi yà, mà tu yà sô rè. Thi yên tu yên lù rì yà tà nà rè lù thiên bí rò. Tù rô gù mà thi mà gai lạ, lù jên tu bà lè yà tà nè, khuê cha sà sà mù khán yà lù. Em đà mà tì ngê rè lù dà rì lè vè, em yà nè ngà mà xì rè. Chà vù chà lì bè, ไอ้เนี่ยนั่นก็มาตะคาตะคาโอ้บ่มาปิยะพระผู้ฤาจาเลยลูกตั้งฉี่พี่แล้วโพธะวาทาได้วินเลยสอโพธะอันตรนังกิสสามิสู่พี่แล้วโพธะวาทาได้วินเลยซะเอ้อล่ะนี่ฮะอันตัจฉิก่อนดิเวถั่วล้ําไม่ใช่กูได้จังว่าโพธะวาทาอภิเษกขันอยู่จ้ะแต่จะวาทาอะไรไม่ขันกูโพธะวาทาอภิเษกขันอยู่จ้ะโลกะมา ลูเจนตุบาลีเนี่ยคั่วชะสัสสะมุขันธ์ฮะเดสนิทจีฮะลูโลกะมาท้วงงานนี่ตรงกบ้ามาตะท้องตะกุยดีกัสซิสเต็มโซราจีก็ล้วนโมนี่ดิไอ้ดีต้ามายัสสะพะยาป่วนแกดาจังโมลุยัสสะพะยาเยดีสนิทจีโหผูชะเผ็ดซี้โหโซรา อจีมาซုံသောสิ่งของหมู่นี้เวญัสสะพะยาตรัสกันบาบิโลโรโซที่อไตวายเนี่ยมาเตียธรรมเผ่นอยู่ว่าศาสนิกจีเนี่ยลูลูจีนตุยะตันเนี่ยศาสนิกโกเฉคันพี่รอคั่วชาศาสนิกเนี่ยลูฤาจามาศาสนิกโกเผ่ชาพี่รอโกจินเตียท้องกาอองลุพุซออลงแค่เนี่ยลูกมาล้วยดาบ่ฮู้ญามานังงานมาတော့ အခုလို့ဒီလိုဇက်ခွဲခြားတာမရှိဘူးတစ်ချိန်တုန်းကတော့ဇက်ခွဲခြားမှုလေးတွေအနည်းငယ်ဖြစ်ပေါ်လာခဲ့တယ်လို့ပြောရမှာဘုန်းကြီးတို့ငယ်စဉ်တုန်းကမှတ်မိလိုက်တယ်ဒီသူတို့ရဲ့မျိုးရိုးကိုကြည့်ပြီးတော့ကဲပါဆိုတာရှိတယ်နော်ကဲပါလို့ခေါ်ကြတာကဲပါယူပါဆိုတာတွေလမ်းသိဘူးတရောင်းစားတွေပေါ့အဲသူတို့ကြတော့လူတွေကခွဲခြားဆက်ဆံညာ ခွဲခြားဆက်ဆံမှုရှိတာနောက်တစ်ခါတင်းကြိုင်းမှာနေပြီးတော့မိသိန်းညိုတဲ့အလုပ်တွေကိုလုပ်အဲ့ဒီလုပ်တဲ့ပုံကိုယ်တွေကိုသူ့ဘာယာစာလုပ်ခေါ်တယ်ဘုန်းကြီးတို့ငငယ်တော့တော့သိလိုက်သေးတယ်သူ့ဘာယာစာဆိုအဲ့ဒီသူ့ဘာယာစာတွေကိုလည်းပဲခွဲခြားဆက်ဆံမှုပြုကြတယ်လူတွေကခွဲခြားဆက်ဆံမှုပြုကြတယ်အဲ့ဒါတော့ပဲရှိတယ်မြန်မာပြည်မှာတခြားဟာတွေတိတ်မတွေ့ကြ ဖျားကြွန်ကြောင်းကြွန်ဆိုပြီးတော့ဘုရင်နေလက်ထက်တုန်းကဖျားတွေပြုစုဖို့ကြောင်းတွေကိုတန်ရှင်းလှုပ်ဖို့ကြောင်းဝေယဝိသရီလှုပ်ဖို့ဆိုပြီးတော့ကြွန်အဖြစ်လှူထားခဲ့တယ်အဲ့ဒါလို့လှူထားတဲ့ဖျားကြွန်ကြောင်းကြွန်ဆိုတာမျိုးတွေလည်းပဲတစ်ချိန်တုန်းကမြန်မာနိုင်ငံမှာရှိတုန်းကတမိုင်းနေတဲ့ကြီးပဲဆိုရှိခဲ့တယ်ပေါ့နော်အဲ့ဒါတော့ပဲ ခတ္တိယာတို့ပြမနာတို့ဝိတ္တာတို့သုဒ္ဓဆိုတဲ့ဒီအစဉ်၄စဉ်နဲ့ခွဲခြားဆက်ဆံတာမျိုးမြန်မာပြည်မှာရှိခဲ့တယ်လို့မသိရဘူးသို့တော့ဒီကနေ့ခေတ်မှာမြန်မာပြည်မှာအဲ့ဒါလိုခွဲခြားမှုမရှိတော့ဘူးလို့ပြောရမှာဘုရားဝါဒထွန်းကားသည့်အတွက်ကြောင့်လူလူချင်းဟာတူတူပဲသို့တော့မတူညီတဲ့အချက်ကလေးကတော့ဘာလေးတွေရှိနေလဲ တရားဓမ္မယုံကံကနာပြစ်မှုနဲ့ပတ်သက်လာတဲ့အခါကျတော့ပတ်စံရှိတဲ့လူမရှိတဲ့လူဒီလိုလေးခွဲခြားတာလေးတွေတော့ရှိတယ်။ငွေများတရားနိုင်ဆိုတာရှိတယ်လေ။ယာတို့ရှိတဲ့လူမရှိတဲ့လူဒါမျိုးလေးတွေတော့နည်းနည်းရှိတယ်။သို့တော့လူတူတဲမှာလွှမ်းမိုးနေလောက်အောင်ဒီလိုအထင်ကြီးလွှမ်းမိုးနေလောက်တဲ့စနစ်ကြီးတစ်ခုရဲ့လို့တော့မဟုတ်ဘူးပေါ့။စနစ်ကြီးတစ်ခုအနေနဲ့မြန်မာပြည်မှာမရှိဘူးလို့ပြောရ
ตุ๊กตามะยัสสะพะยาหาโลกะธารุอึดเปล่าอโจจูบังอัธุกะเรดิสนิจี้โกบะลุผิวชะโบจูซาเกยะเรสุราโกโหนั่นเสียนปิ๊ดจิตัดละเอ้อมยัสสะพะยาละแท้มาซะโลชิงคัตติยะริกะชีดันมาชีดะจังโหพะยามะหาโลกะมาป่วยมีซะโลชิง ดูเรียมโยโย่จี้อ่ะดีกะนี้ขึ้นหาโยโย่อาภิ
ပဒူရီကလွှမ်းမိုးနေတယ်လို့ဆိုရင်ခေါရမဘုရားပွင့်တဲ့ခေတ်မှာခတ္တိယတွေကလွှမ်းမိုးတယ်ခတ္တိယတွေကတမ်းပြီးအုပ်ဆုံးပြီးတော့ဗြဟ္မဏတွေကသူတို့ခါစားရတဲ့ပုဂ္ဂိုလ်ဆင်လောက်ပဲရှိတယ်အဲ့တော့ခတ္တိယတွေကလွှမ်းမိုးတဲ့အချိန်မှာဘုရားလောင်းတော်တွေကမျိုးရိုးကိုရွေးလိုက်တဲ့အခါမှာထိတ်တမ်းမျိုးရိုးကိုရွေးရတယ်ဘာဖြစ်လို့တော့ဆိုရင်ထိတ်တမ်းမျိုးရိုးမဟုတ်ဘူးဆ
ထက်ကဲကိုထက်တန်းကြတဲ့ပုဂ္ဂိုလ်ကပြောတော့မှပို့ပြီးတော့လေးစားမှုဆိုတာရှိတယ်ပေါ့အကယ်၍မြတ်စွာဘုရားဟာမျိုးရိုးနေကနေမွေးလာမယ်ဆိုရင်ခက်ခဲတဲ့ဒီတဲ့ပုံများစရာရှိတယ်အခုတော့ထုခိမှာခတိယမျိုးရိုးဟာထိတ်တန်းဖြစ်သည့်အတွက်ကြောင့်ဂေါရမဘုရားလည်းခတိယမျိုးရိုးမှာရွေးချယ်ပြီးတော့ဘုရားဒီမွေးဖွားတော်မူခဲ့တာပေါ့ အဲ့ဒီခရိယမျိုးရိုးထဲမှာလည်းပဲတัจ္ကြဆိုတဲ့မျိုးရိုးဟာတမိုင်းမှာအတောက်ပြောင်ဆုံးအထင်ရှားဆုံးမျိုးရိုးဖြစ်သည့်အတွက်ကြောင့်တัจ္ကြမျိုးရိုးမှာဘယ်ဘက်ကသူကထူးခြားလဲလို့ဆိုရင်အမျိုးတန့်တဲ့နေရာမှာတော့ထူးခြားဆုံးပဲအိန္ဒိယနိုင်ငံလူနေမှုစနစ်ဟာမျိုးမရောပဲနဲ့မျိုးတန့်တာကိုပို့ပြီးတော့သဘောကျတယ်မျိုးရိုးထဲမှာတချို့တခြားအမျိုးတွေမပါဘူး ဆိုတဲ့အမျိုးမျိုးအမျိုးဒါမျိုးရွေးချယ်ကြတာဗြဟ္မဏဆိုတာဒုတိယအဆင့်သို့သောကသဗ္ဗမြတ်စွာဘုရားပွင့်တဲ့အချိန်မှာဆိုရင်တော့ဗြဟ္မဏကထိတ်တန်းမှာရှိပြီခတိယကဒုတိယအဆင့်မှာရှိတယ်ဒါကြောင့်မို့ကသဗ္ဗမြတ်စွာဘုရားဗြဟ္မဏမျိုးကိုရွေးချယ်ခဲ့ရတယ်ပေါ့အဲ့တော့ဗြဟ္မဏဟာထိတ်တန်းဖြစ်တယ်လူသားတွေထဲမှာဗြဟ္မဏကိုထိတ်တန်းထားပြီးတော့ လေးစားကြတာဖြစ်တော့ကြောင့်ဗြဟ္မဏမျိုးရိုးမှာကတ္တဝဖရာလောင်းဟာတရေတည်ပြီးတော့ဖရာဖြစ်သူရောက်တာဒါလောကဘယ်နေရာပဲဖြစ်ဖြစ်เนาะအခြေအနေဆိုတာရှိတယ် condition ပေါ့အခြေအနေကောင်းမှုကမတမ်းမှအရေးကြီးတယ်အခြေအနေမယွေးပဲနဲ့လှုပ်လို့ကအောင်မြင်မှုနည်းမှာပဲဒါဘယ်ကိစ္စပဲဖြစ်ဖြစ်အခြေအနေဆိုတာရှိတယ် ခေအခြေအနေရှိတယ်ပတ်ဝန်းကျင်အခြေအနေရှိတယ်အဲ့ဒီအခြေအနေတွေအားလုံးဟာအရေးပါတယ်ဒါတွေကိုပဲ24ပစ္စည်းမှာဥပနိဒေယပစ္စယောအာချီသောမိယအကြောင်းလို့ဒီလိုဟောတာမြတ်စွာဘုရားကအကြောင်းနဲ့အကျိုးခွဲခြားပြီးတော့နားလည်နိုင်ဖို့အတွက်24ပစ္စည်းဆိုเนาะ relation နဲ့ conditionဆိုဒီ24ပစ္စည်းဟောတာဟာ ဖိုးကြီးတို့တွေအသုံးချတတ်မယ်လောကီဘက်မှာလည်းအသုံးချတတ်မယ်စီးပွားရေးဘက်မှာလည်းအသုံးချတတ်မယ်ဆိုရင်အသုံးချလို့ရတဲ့ဟာတွေပဲမြတ်မပြေကလူတွေကတော့ဘာအသုံးချလဲလို့ဆိုအနေရကင်းမှုလို့စီးပွားတက်ဖို့လို့တလောက်ပဲအသုံးချတယ်စီးပွားတက်ဖို့ဆိုတာလဲ24ပစ္စည်းရုပ်ပြီးစီးပွားတက်တာမဟုတ်ဘူး24ပစ္စည်းရင်အနေရကင်းနဲ့ဆိုပြီးရွတ်နေချာ အဲ့ဒီရတော့သိပ္ပတိဘူဟေတုပစ္စယောအာရမဏပစ္စယောဒီလောက်ပဲရွတ်လိုက်လို့ရှင်တစီတရေပြေးတယ်လို့ထင်တာပေါ့နော်ပြေးချင်မှပြေးမှတစီကလည်းကိုယ်ရရချင်းရတယ်ထင်တာနော်အဲ့တော့ဆိုလိုတာကဒါတွေကနားလဲရ relation နဲ့ conditionဆိုတာဘယ်လိုဆက်သွယ်နေတယ်ဆိုတာဘယ်အကြောင်းတရားဟာအရေးပါတယ်ဆိုတာကိုသိရှိဖို့လိုအပ်တယ် တိလားလို့ရှင်အဲ့ဒီအကြောင်းတရားကိုထူထောင်ရမှာပေါ့မိမိဘဝမှာဒါအရေးကြီးဆုံးပဲပေါ့ဟုတ်ပြီမြတ်စွာဘုရားသခင်ကိုရောမြတ်ဟာလောကကြီးမှာခတိယမျိုးနွယ်ကပွင့်လာပြီတဲ့နောက်အိန္ဒိယနိုင်ငံရဲ့ခွဲခြားဆက်ဆံမှုလူနေမှုစနစ်ကြီးကိုဘာနဲ့တိုက်ဖြတ်ရတုံးလို့ဆိုဒီ14မျိုးခွဲခြားပြီးတော့ ပြောဆိုနေတဲ့အယူအဆတွေအတွေးခေါ်တွေပတ်ပြောက်သွားအောင်မြတ်စွာဘုရားစာတုဝဏသုတ်္တိဝဏဆိုတာစက်ကိုပြောတာဒီနေရာမှာစာတုဝဏဆိုတာ14မျိုးစလုံးသုတ်္တိကိုချင်းတရားကောင်းလို့ရှင်စင်ကြယ်နိုင်တဲ့ထက်တန်းရောက်နိုင်တယ်ဆိုတဲ့အယူအဆတစ်ခုပဲအဲ့တော့ဒါနဲ့ဆန့်ကျင်ပြီးတော့ဗြဟ္မဏတွေကြတော့အဲ့ဒါလို့မဟုတ်ဘူး
เพียงแม้หน้าดีด่าเล่นเส้นเจริญจะเนบุกุริมเส้นเจริญเพียงแม้หน้าด่าเล่นเนาะเขาอยากดูดีบอกอยากได้จะเนบุกุริไม่อยากพูดลุสุดเลยเพียงแม้หน้าด่าเล่นมีมีอะไรส่งพาไปพี่เพียงแม้หน้ามีว่ามวยอะไรอ่ะอดอมินเดเป้ลูเลียมมีมีอะไรบุกุพี่เลยเราจะน่าเลิกก็ยังไม่ใช่บุตัวมีอยู่ก็เกาหลีดีด้วยเจ้าเราจะน่าเลิกเกาหลีได้ไปลู ที่เชี่ยงยี่ตะคู่อยู่ซาบิโร่ขวัญชาเนี่ยอันนี้มีขวัญชาเอร่าอุยาสอบยากะมันมันกันมูเลยสันเนี่ยขวัญชาละมันมันกันมูเลยเบสเบมยูยูกะเบมวยมวยเก่าเนี่ยเล่าเล่ามาดูเขามาเก่าเนี่ยเล่าเล่าอินดูมาเก่าไหมดูยุบไปถ้ามีสอบยาเย่ขบโยเชกะเนาะเอร่าอุยใจเชื่อพูยาเด้อ สัตว์ดูวันนั้นตัวดีอเมียวสัตว์เลี้ยงมิวสัตว์ลงไปดูแบบเพี้ยเพี้ยมาเก้าหน้าเลี้ยงมาเก้าหน้าลงมาเก้าไหมอายุอเมียอันนี้อเมียสุราตัวเลี้ยงบ่มามูดีเลยกามูน่าวัดล้อฮอดีกามูน่าฮอดีเพี้ยมโน่เลี้ยงเนี่ยตัวเย่ตัวเส้นดันตั้มมาอย่างไหมมิวสัตว์เนี่ยมันตั้มมาอย่างบุ๋นเอเรื่องลูกมองอีมิวสัตว์ เนี่ยตามอาจารย์เลยสิมิวยูเก่าเนี่ยมีด้านสุขมวยทารีปกุฮะแต่เต้นลงตัวลูกชนะเรื่องลูกมหัศจรรย์เรื่องคนลูกเล่าเลยตู้จารอเกินลูกคนยาวไปแล้วดูว่าโอ้เนี่ยนี่ทำไมเมียนะดูเราลูกเก่าไม่เป็นเอ๊ะมิวนี่เนี่ยปกุฮะเก่าเนี่ยเราเก่าแต่ทำไมเราไม่ยอมล่ะเราที่เราพิจารณา เอร่าก็มีสอบยาเล่มขนาดมูแต่มาหลังยาวเนี่ยเลยตุยพี่นี่เลยตุยข้อยี่ตะคุบเชลุซาดูวันน่ะตัวที่เดียวมีสอบยาเยอะจูบันอาจจะมูกะคดียาเวพีพีเพียมนาเวพีพีเวดาเวพีพีตัวดาเวพีพีเก้าหน้าเรื่องเก้าเนี่ยตัวเราเก้าไหมมาเก้าหน้าเรื่องตัวเอามาไหมมีอยู่ในภาษามูสุดเลยอายุสัตย์ยากุมีสอบยาที่สอบไปละ เอเรื่องดีสามุกพิมานาเรียกอดีเลสันเจนยาเนี่ยสอบยาเนาะยาสอบยาลงว่าสันเจนพิมานาเรียกยาสอบยากูลงมงดีจ้ายาสอบยาเย่ยาสอบยากะตมนะมะกาวุรีเนี่ยเรียเมสุเรตมนะไคเอตมนะบาวิมพิดีด้วยจ้า ตัวเราก็ชกชาเลยจะเอาเมียนั่นเยอะเลยมงเด็กก็กระโจนยุติตั้มนั่นก็ตั้มนั่นยุติไอ้บ้าพี่มันน่ารีเย่ไข่แบบดีพันดูปาราเบสะพี่มาจีเย่ชีบมัวกับมวยลาดูดีตัวเราก็รับพี่มาจีเย่ชีบภาษากับมวยลาดเลยนะยานี่จะรับพี่มาจีเย่ชีบมัวกับมวย พี่มาจีก็เนี่ยมวยไล่ทารีบอกพันเซนอ่ะบอกสโลราอ่ะเนาะตัวเราจะรับภาษากับพันเซนเราภาษากับมวยเลยคดีอะไรจะรับยิงกับยิงปากกับพันเซนเรายิงปากกับมวยเวทตาอะไรจะรับดูเสียงเรากับพันเซนเราดูเสียงกับมวยพี่มาจีก็เลยมวยได้เนี่ยแหละพ่อเนาะไอ้ยานี่จะรับแต่แกกูโอ้ชีบมัวมวยได้ที่รู้สูบีรู้ชกชาเลย ถ้าเราหน้าจีรูปย่อแล้วสินะจิ๋วไอ้ที่ว่ามีสัพยากรสัตว์ดูคนน่ะตัวที่ที่อยู่ซ่าอุ้มธรรมะพิมานาเด็กอะมองดีดิอเมริกาขึ้นตาได้สุนุยใจไข่ผู้จันทร์สีจ่าจูซ่าจ่าเลยยาสัพยาเนี่ยปัตตาวิสุนุยใจไข่ผู้ที่คุอัตตลายนะสุเร เจ้ามันนักกูจำอยู่บีโร่มาดันเดินทางเลยตัวดันนี่เด็กคู่อัตตลายนะตัวลูกคนอัตตลายนะสุราตัวเย็นนั่นไม่เด็กคู่เว็บบอกมีอยู่ในประเทศนั่นไม่เด็กคู่เว็บเอริตัวดำมายาสอบยาอุสันเจียบงดียาสอบยาเย็บพิเศษมุกดีที่ตัวดำมามาตาบุ ยาสอบยาพี่มันนั่นเรื่องมูนีลูกเราทำเขาผู้มาอยู่เนี่ยอยู่วาระเด็กคู่ลูกหลงก็มาไม่เส้นทางเจ็ดสี่เจ็ดมือ
ถ้ามาอยู่เนี่ยมีนสุรามิสาเดทีไปเลยมันมากันเนี่ยด้วยขอรีแล้วก็ยิ่งมาเปรียบตัวมาถ้ามาลูเรียกเขาอยู่ชั้นไหนยันมันมากันเนี่ยด้วยขอรียิ่งไว้ไปท่าเดียดีบุกุรีเขาอยู่ชั้นไหนยามาโมบุเพียงมันอะไรฮาเลยเขาอยู่ชั้นไหนยามาโมบุยศวิยาเยตัดนารมาเพียงมันอะไรมีฮาจีเวทเบคันละเส้นตาลีบุตรอะไรเพียงมันอะไร เราคนเดียวว่าบัดยามหานาอัตติสิเป็นสาวกิงอาบารีเลยพิมานาดีเว้เนาะปรมาจารย์ธรรมนาดีอะไรพิมานาดีชีวิตคนพิมานามีโอกาสเว้นหน้าที่มีอาชีพเช่นมากระดับวิจิตรสุราแต่แกใช้จำเช่นมานาจีดีเว้เอรีพิมานาจีดีฮะตุรุยอ่ะตุยขออยู่สาเรกงสุลลบีโรยศวิยาเยสาดูวันนัดตุ้ดที และขันยาอะไรแบบนี้สาธุวันนั้นตัวที่สุดละยาสวาบยาก็อุบมาเปิดทางเลยเป็นเลเรก็ยีลูเว่เป็นเลเรก็มีป้อมยาสวาสิเวนลาร์มีป้อมยาสวาชาวป้อมยาสวาสิเวนลาร์เลยยีริฮะเป็นเลเรยาวตัวเลยสิสังเกตมีอะไรแบบนี้ตัวเอ็ดอะไรเว่ยาสวาบยาง่ายตาดนาสมาร์เรยาวลาเลยสิ ตัวก็ขัดยาตัวก็เบียมนาตัวก็เวดาตัวก็เต้าด่าลูกสามีสันนี่บ้ามันไม่ใช่งาตาดนาเรียวเลยแต่เบี้ยนี่เว้ยอีกวันลีดีเปล่าแต่แกอีกวันลีดีสักกันยาสับยาตาดนาเว้ยสันนี่บัดเดี๋ยวไปคุยชาร์มสิยาวูตราอุนซากาติงอาวบียานาพเชตัวลูกตัวก็อาจจะยินดูสิขวาร์จีนี่เชนนาโรชิมปัดยาโรชิโนโรดาโรเนตุรู ตอนนั้นเราเว้นอะไรปกติสิเนี่ยตัวนั้นเองก็อุปาลีเลยอุปาลีสุดาสัตตาเดคุกเข่าสันนัลลงกันปะเนาะเพียงนี้สามโมเสกุบิวิมเปียร์สัตตาเดเอริสัตตาเดสุดาก็สันนิมิตรตัวที่เราเล่าเดสุดาตุมยาเยสามโมเสกุบิวิมเปียร์เล่าหัวสันนิมันเล่าเอเนียนั่งมาพูดอยู่ตัวเราก็ดามาเว้ ก็เจ้าเนี่ยกูจะไปสิเลจนะเอรีนี่เลยเอเนียนั่งงานทำฟงยี่เอเนียนั่งงานอาสุระปีนี้รีก็ปนอรุณาชาประเทศตัวอาสานุเนาะเอรารีฮะพมารีเนี่ยดูเรตุรัวชามิวรีปนอคอร์บที่คอร์คาเลนุเอรารีบอกตุรัวพี่เอเร เสียเราไม่เล่นเนี่ยทวีสีที่ไอ้นี่ยามาทวีสีกันยังสันนิลุทินเนี่ยเหรอทวีสีเล่นยังนะเราไม่เล่นเนี่ยเล่นเบียร์ทินตีเลยไหมเนี่ยพอมาพิมารอทวีสีเล่นเนี่ยเต้นเอาไอ้นี่มาสวยก็มองมาสีเดี๋ยวมาละเอร่าไอ้นี่อารมณ์อยู่ในเนี่ยจีบสุนีฮาร์ดารีสันนิลุทินเนี่ยเหรอเอร่าจะมาดูรูปย้อนเนี่ยทวีสีเราไม่กันเยอะ เอเนียนั่งมาที่เวสีกันยังสันนิลุทิมาสโลเอเรลูอายุสาริกาลูรีเฮสิกุน้องโมบีโรนีระยาสวาบยาตาดนารอจันสันเนปเตบีโรอันนี้มีมุขเข้าเอรีอุปาลีสุเรยะฮ่าเชนอันนันดารุเมนาริโบคดียาริตาดนาบองเวนลาเรกามาตากุยเมนาริกามามานาอุปลาวชาลัยเดเลสุย ยศวิยาอุปาลีกูยังยังหัวเบี้ยบาร์เลยยังหัวเบี้ยบีมาอุปาลีกูดูสิโควชาอายุเด็กเบี้ยบีมาดูโอบามะสวยละมามันน่าจะเอริลูสันนิสัยสิโควุนี่นี่ด่านะเนาะสิโคเรสละดาวอยู่ยามาตะกามาเลยผู้มีมันเลยอ่ะสะมันกูชาบีมาสิโคลุยาระเลยเนาะกระโดดเรสละมันกูชอบ มันไม่ชอบในลูกศิษย์บ้านเนี่ยดูรู้สิโอ้สวัสดีมวยจีก้าตอนเช้านี้มีอุทาห์เดลูกงงลูกไม่อยากคุยลูกเนี่ยเท่านั้นเท่านั้นลูกนี่เรียนลูกเรียนแล้วมันชอบลูกไม่อยากหัวเขาโมข้าเขาโมบีข้าก่อนนี่เรียนลูกเรียนเนาะมันไม่ใช่ไหนวูไปดูว่าปองดองเราฟูสระที่บอกเอร่ามันใช่ไหม ที่คารวารุนิมานิวาตารุสระมันชา
Manchama, Lisa, I did Bugu, Lisa. Tajamu, Sheubali, who she could be the Maturu thing I would jar. Mamana chao, Kumana Okoja. And of Yasa Vyatana or Yala Lucy. Suluraga, a musaco, Loma Adima Mapugo, Pepsi Blight. Luha Lu Turuwe, Pea la la, Lu Lu Gentu. Together only Quajasa Sandiraha, Lugo Luluwe. Mamielu Quachasasanabo Sasura ne Quachasasan. Erajamu, yes of Yaga, not the Lama, equality, be washia. Luda had to do away, Alo. No? Madura Barose, the lashi de lu, the lamashi de lu, the lashi de lu net, the lamashi de lu, the lashi de lu am yen, yet, the lamashi de lu am yapu. The mari she de lu net, the mari mashi de lu, she de lu am yet. Pinya sire lune, pinya machine. Pinya sire lugam yet. Taja, ye chin at some shatter. Sand at some shatter, mo, no? Do ye ye chin like beer, beer? Eraha, manganet, the malan yaw mail, to the bureau. E zago, check and beer. Some shatter, some shatter, mamma moo, sado, one not thought he did, yes of ya. Sal leave you the loha. A ye chin she la lucian, singer nine, tatan yaw nine, tilu horago, Piamanariga, Sanjinyat. Tru Piamanadale, Mia Sonsu, you are out, the Piada Mamma Shojum. Tajamu, Tawati Miu, Mamia Savia, Trendo Nide, Chick. Piamanari, and Nene Yayaka, Yaw Laja. Ayala, Tru Birakisa. Pinya yakis and it, Sue Yoshi Bido Laja. Eddie Yonde Chamber. Through Duija, Yasa Yaga let out him machine. Piamanari is a gawa in the Kuma Bury. Korma, Jahan Gormaga, Satu on Duty. Saku, Chu Chapsa Sibido. Pays up, Pepe, Saint Janelu Horny. Era Nepadavido, Padua Tobido, T. O. Tibet low name, no? Tawiro. Saki Dalua. Jahan Gorman at Tawi Sakasa Tua. Maho Fusarao, Kobagani, Yapia. Jahan Gorma, you are out. Pebogua. A bit in Namalis. Jahan Gorman at Shimbia in Biro. Pion Namale. Pion Nebogu. To Shajame, so you know. Since I like the Kaja. Through Jimanari, Emma. At the lie, you're not so. Piamanali, Lunga, Lidia, part. At that such our neighbor, she did it to her. That such our neighbor, Melu, Pinyaga, the adore. We are Jenny, O Kono. The Fed Ganyo, Tamyo, de to her. Such our neighbor, she did her. Through Vira Tiara, Liza Nation at the end. Chowna won a Liza Shinit Vira Jantia. Do us such only never, Vira Jani, Kono, Swango, Kong Tamiot, Sagabio Rale, a Kono di Tema, Vira Jane Padela Lucien, Abidan Jani Bare, no, Si Jani Bare, Logaida Jani, Mahaburi da Lakana Jani, Tara Jani, San Jani, Saga, Piore Nia Malewe, Shimjai Nailumiao, no, Tibet Luden Nia Male Dua, Janjin Nepoku. Ero, Jahan Gormane, Hori Adala Yanasore, Piamana Lungeha, Jahan Gormane, Shimpia in Biro Pionine, Tajamu, Tugu, Tu Netwe Biro, Wine Biro, Taitonya, Taitonya, Piamanari Ajambire, Adala Yanah, Swine Dadishi, Tu Taitonya also, Taiton Biro, Tu Pabioro. Adala yanare, Jahan Goramaga, Sadu wuna, Toti Sule. Sad Lemus alone, a Saint Lemus alone, a Saint Janine, look. Saint Lemus alone, Tandu Nidu Sule, a you Sadaku, hop your widow need. Era ne padelare, come ah. T. U. Warago, Pianli Chepabo. A Saint Adala yanare, Swanai Mare, Lopa. Fabio Titona
ยังกอร์มาเนี่ยตุ๊กเฟบีโรสกับเบียวบุตรนี่มาเลยเล่าบ้าเล่าเบียวโรอัตนาเยนากาตัวพี่เนี่ยจะเดือดลุงเอวีไม่รู้จะเดือดตัวกับพ่อเบียวโรมส์ตุ๊กพี่เบียวบุญเนี่ยแต่มันโน้กอร์มอธรรมะว่าดีแต่มันน่ากอร์มากะเสมาตบ่าวว่ากูเบียวจะเด็กปุ๊กูเลยเนาะตบ่าวว่ากูเบียวเด็กปุ๊กู ธรรมะก็พอเบียวได้ปุ๊กธรรมะสุราธรรมะล้านยองสุราตัวตุศีบิดาไปเลยมันได้ยาสุราฉันก็ธรรมะธรรมะวารีปุ๊กผิดเด้อธรรมะวารีสุราตุโรเนี่ยเสียงใหญ่เบียวบุกเข็ดเด้อเนาะธรรมะวารีเนี่ยอารมาวารีฮะไม่ดูเลยอารมาวารีสุรากูกูเบกะนายยาวุรคูเวจีบิเบียวอะไรกูธรรมะวารีสุราเด็กเสียงมันเนี่ยพอมาจะดีบิเบียว อามันเดียวมาเปียวเอร่าจะว่าตุกับเปียวเลยธรรมะวารีโนซาทุกปีมันดีอ่ะตุเนตุกเพื่อปีโรสุนิบุมรวยบุเรนะสุนิบุเอร่าจะว่านาหันตะกอมีตะวันนี้นะกอร์มีนะตัดเดออัตมิวสันนิมันเอริเอเชมะยังกอร์มาเนี่ยเสียงใจมีโรเปียวบุตุมันทันให้มูเล่าให้มาเนี่ยเนี่ยเนี่ยครับจะมาหน้าเด็กอ่ะเต้นใจตัวเนี่ย มหาบาวูมหาบาวูเล่าบ่าถ้าเล่าดอกเป็นยารีดันนี่นะเว้ยน้าสมะเจ้ามาหน้าเดียะพระบัยวัววันเนี่ยวัวปีดอกแต่ยารมาจินเนี่ยสุดเลยเส้นนี้ที่อ่ะอัตลาเยนากะพอดูได้สิบาทเลยโจซาบะต้องยิงเปียวเลยค่ะตัวว่าพาเปียวต้องยิงนั่งยิงยังไงเด็กค่ะต้องยิงยาวจะพาเปียวลงสุด อาเซียนอันตรายนะเด็กเสมาไต้เพนเนี่ยเชื่อมไปบ้านเนี่ยเนาะไต้เป้ไม่เวงเงี้ยงานนี่เล่มมันยาวเช่นมาเนี่ยบ่ไต้เป้าบ่แต่แกไปตัวโจซาจีบ่าวไต้เป้ไม่เหมือนเนี่ยเชื่อมไปละอายุดะปราศยิดะอายุดะปราศยามปราศยิสะเสมาเยาวเข่งอ่ะเชื่อมไปบีเล่มยาวไรท่านเลยไต้เป้เป็นมันเวงดีเวเนี่ยเชื่อมไปมันดีบ้านเนี่ยตอนไต้เป้าก็สู้ ตัวเบียวเลยธรรมะวารีเรศุระมันรวยบุรีมันกันเบียวเลยปกุรีมันกันเบียวเลยปกุรีทุกเพศปีเบียวอยากแค่เด็ดดาวิเมลุอาคุลุอาเจนจะลาบีโรเบียวนี่เรศุยนอเลยลูจีริกะเจ้ามนาริกันนี่บีโรตู้อาเจนจะเบียวนี่โรเลยมันยินดาบุรีตู้ตัวบ้าไหมสบิวงขันไรด์เนาะอัตลายน่าวงขันไรด์ เอรุลูวงคันบีโรยศวิยาสิตุตัวเลยเสร็จแล้วจะเอาตัวบีโรพยานเนี่ยท้องแดนได้บ่ชะมาจะเอาหนุ่มคนเสพบีเนี่ยครับดูสกัดสัตว์เชิงกอร์มาเลยพิมานาดีกะที่เราสู้จับมาเลยพิมานาดีเอสู้พิมานาดีกะเป็นลูกสู้ร้องสู้พิมานัวติดท้องวัว พี่มันน้องว่าติดท้องวัวน้องพี่มันน่ะมีหนุ่ยดีตาเลยพี่มันน่ะสัตตาเลยอเมียสมัยฮีโนเอ็นโยวัวน้องเดชะสัตย์ดีกะมันมีผู้เรียกเอาดันจ่าเลยสรุปแล้วดูที่ลูเรือซ่าเส้นอันนี้มีใครได้เข้ามาพี่มันน่ะหาที่ดันมาสิเลยคดียาลูเวตาลูตัวดาลูสระเอาดันซ่าเลยตัวที่ลูกย้อนจันทร์เนาะพี่มันน่ะสัตย์ตะคุเรียดตาเลย อันนี้ส่งเสด็จจันนาริกะยุ่งยันเนี่ยเอริลูแต่ชาติเดียวนั่งชาบเบียวบีตัวบาเบียวลงโซ่สิงห์กอร์มาเลยพี่มันน่าหาเลยพี่มามีนี่ตาเสด็จตุรกุตุเรพี่มูโนอภิสังพี่มโนเรตุรุเจฟนิเชงะพี่มูโนพี่มาอีอภิสังตาตมีมิโอเนเซนเซ็ตพี่มาตาเรตุรุวะสิเรลี อากูเลยเว้ยเนาะโอ้พยาธิเขียงอ่ะปีละรู้พยาธิเขียงตาดูดูแล้วทำไปเลยไม่ถูกทำเลยดูดูเว้ยพยาธิเขียงตาสมิวถามว่าอเมียกูไปมาโอ้โน้สุดทิ้งได้มาบ่ดูว่ามือเราสุดเป๋อพยาธิเขียงตาตัวเราเลยจะมาไม่ได้ตาเลยตัวเรา
ပြမှုနောပုတ်တာပြမမင်းရဲ့တာဖြစ်တယ်။ဩရတာရှင်ကယင်သွေးတာတွေမုခတော်စာတာပြမမင်းကြီးရဲ့ပါဇက်ကနေပြီးတော့ဖန်ဆင်းလိုက်တာသူတို့ပါဇက်ဆိုတာတော်တော်ထက်တန်းကြတဲ့နေရာတော်သေးတာဘုံငယ်ရိကမဖွာလို့နော်အဲသူတို့ပြမနာရည်တွေမှာလည်းပဲအမြတ်ဆုံးပြမနာငယ်ရိကဖွာတယ်လို့တော့ဆိုတာရှိသေးတယ်နော်ပြီးတော့သူ့ရဲ့မျက်နှာမရှိတော့ဘူးအကုန်လုံးအမြင့်က မုခတော်စာတာခံတွင်းကမွေးလာတာတဲ့ဗြဟ္မာစာဗြဟ္မာနေမိတာဗြဟ္မာကနေဖြစ်လာပြီးဗြဟ္မာကြီးကသူတို့ကိုဖန်ဆင်းထားတာတဲ့ဗြဟ္မာထာယာတာဗြဟ္မာကပွေးတဲ့အမွေတွေကိုခံရတာသူတို့မှမြင့်မြတ်တဲ့အမွေသူတို့ပဲခံခွင့်ရှိတယ်ဒါကြောင့်မလို့အဋ္ဌိနာဒါနနဲ့ပတ်သက်လာတဲ့အခါမှာမိစ္ဆာအယူဝါဒကိုရှေ့တန်းတင်ပြီးတော့ သူမြတ်ပစ္စည်းကိုယူတယ်ဆိုတာဒီပြမနာတွေနဲ့ပတ်သက်တာပဲပေါ့ဒိဋ္ဌိကတ္တတံပယုတ်လောဘမှုစိတ်မှာတိကာကျော်ဆိုတဲ့ကျမ်းမှာရှင်းပြတယ်ပြမနာတွေကသူမြတ်ပစ္စည်းကိုယူတယ်လို့အဋ္ဌိနာဒါနကံကျူးလွန်တဲ့အခါမှာသူတို့ယူဆပါတော့ဆိုလောကကြီးတစ်ခုလုံးပြမကြီးကဖန်ဆင်းတာအဲ့တော့လောကကြီးတစ်ခုလုံးပြမကြီးကဖန်ဆင်းတာဆိုတော့ရွှေလည်း ပြမကြီးကဖန်ဆင်းတာပဲငွေလည်းပြမကြီးကဖန်ဆင်းတာအကုန်လုံးပြမဖန်ဆင်းတာဆိုတော့သူတို့ကပြမရဲ့သားဆိုတော့သူတို့ပိုင်တယ်ပေါ့အဖေ့ပစ္စည်းပဲအဲ့တော့ဘာသူဂျန်နဲ့လူတွေကမတရားယူပြီးသူ့အဖေ့ပစ္စည်းဝိုင်းစားနေကြတာလို့သူတို့ပြောတာနော်သူတို့ပစ္စည်းကိုဝိုင်းယူနေကြတာဒါကြောင့်မို့သူတို့ကတော့ကိုချိုက်တာယူအရိနာဒနာမဖြစ်ဘူးလို့ဆိုတယ်သူတို့ကဘာလို့ဆိုသူ့အဖေ့ပစ္စည်းသူယူတာပဲလေ
ပြမကြီးရဲ့ဖန်ဆင်းထားတာဖြစ်သည့်အတွက်ကြောင့်သူတို့ကပြမကြီးရဲ့အမွေတွေကိုခံစားရတာဖြစ်တော့ကြောင့်ဘယ်သူမှပန်ကြားစရာမလိုဘူးကိုလိုချင်တဲ့ပစ္စည်းနိုင်တာယူလိုက်နော်ဂျန်နယ်လူတွေကဒါမတရားသူတို့ပစ္စည်းကိုကျူးကျော်ပြီးတော့နေတာသူတို့ကဘယ်အဖြစ်ဖြစ်သူတို့ပိုင်တယ်အကုန်လုံးအဲ့လိုယူဆတယ်ပြမနာတွေဟာဒီလိုယူဆရှိပါတယ်တဲ့ပြမကြီးရဲ့အမွေကိုခံတဲ့တာသမီတွေပါလို့သူတို့
ที่เกิดสันเนี่ยปัตติบีที่อยู่สันเนี่ยปัตติบีรู้สิงห์กรรมะพาเปลี่ยนเลยยศวิญญาณตัวมีรู้มีรู้ยศวิญญาณก็พิมายพิมานาฤดามยัดเดชุระกุตาท้าวิรู้ตุรุหะมุขาโตสัตตาพิมายี่ตาพิมายี่ขันเวงะมุยเดชุระกุยศวิญญาณก็เตยโอเรอันนี้เลยพิจารณาเนาะเมนูพิมายี่ขันเวงะมุยเดลุพิจารุสิ เมนูพิมานีเรปงนิมาเรฮะเนาะโกงสาวนาเรเลมีเนียเรกะลิมุยราเลมีเรโนไตเนราเลมีเรตุมยาลูเวมุยราพิเอตันเนเมนูพิมาจีพิมาจีก็มุยเรลูเปียวราเนาะอหวายีสอกายะยอกตะปองทีโลสุโลราเวเนาะธรรมะวราเรมาสอยิงยัสสะพะยาติริลินินีฮ้อทาสิเดเนาะติริลินินีฮ้อทาราสิเด ย้อนนิสัยมัดจิตตันปองเมนูอเมริกามวยถ้าตุ้มยามวยได้รู้เว้ยมวยได้ไหมเนี่ยชาวเมนูจะมาตาลีบาลีพิจารณาถ้าว่ามันจะเอาที่รู้สูรับบอกอากูเลยดีได้หัวรับเว้ยปนิมารีเมนูอเมริกาเนาะโกงสาวนาเลยดุยอะไรที่ตาตมีตาพ่อเราเลยดุยอะไรโน้ตได้ดีอะไรดุยอะไรเอริลุดุยเหตุนั้นเนี่ย พี่มาก็มวยเรื่อยๆพี่อ่ะฮะมันล้นล้มมูลาฮะเนาะมันล้นล้มมูลาที่ลุนี่ยามาเมนูเนี่ยจะเนื้อลุ่ยมวยระพาทุเลยพามาทุเลยลูมันเนี่ยดีลุ่ยมวยระเว้ยอารมณ์ฮันลุ่ยฮะอีกเวลีทีเป็นทีเกิดสามาเลยเอริลุ่ยดูยันนั้นเนี่ยพามีลุ่ยพี่มามวยเรื่อยๆที่ลุ่ยพี่ว่าอะไรพี่มาอยู่สกายะยาวเดียร์ยาสับยา ที่จะเช็ดทับยาเลยเด็ดตู้ที่จะเช็ดทับยาเลยเมนูเป็นรูปสี่เหลี่ยมเลยเด็ดที่เกิดสานะพัตเตอร์เมนูอยู่สามมันมุสราอุตคุทับยาแล้วเด็กคือยาสับยาบาทับยาเนาะอาเบียวเมย์เด็ดที่อากูยาสับยาสีเด็ดไม่ใช่ว่าเด็ดตาตาชาโยนาเนี่ยกัมโบซายโยนาสุรา
Aku biar mesolusian lah. Afghanistan dulu, India biar bayang. Iran dulu, nengah miorip sila mepo. No. Eri Yonaru, mila ni apa ni ama, mila ni apa ni arba kalah. Oh, Greedu. Eri India ye, biar peka nengah ni di, lumiori. Eri Yonaru, Kambosaru, mana? San namiore besi. Dua sendan namio besi. Palelu sih, ayane dada. Asin tak kene cium, dah besi. Soloraro alusin ne lalu tu ne ku besi. Di sini saya cina dua orang luka asin tak kene cipta. Cina luria tu lalu tu mardi cipta. Hotelli dah ada, mana li? Di sini cina ada luka. Pemabji mana batu le? Pisi chanda lu komuni thayin, komuni paishin ni tuwa. Chanda lu uriya ba khoro, komuni wontan lu ve khora ve mona. Ayane dada ve li patu le, di komyo ve. Ero durusi ma le siwayi omine luga, paishin pshin biro. Siwayi nejare bukwa wontan. Ke eri du pshin ni re niya ma, minu pshamanari ga pa swayi tati shi le. Pshamanari siwa oyin no durua paishin pshin mamo. Siwa ini mahaunya pemandari cara, wanam mepoh. Eri ni apa? Pemandari ye, swan aha, bermasilu leh. Dah dunia cene, ya sabya turu tunet apa, no? Naudaka dunia cera, kucing dia ne pada bimbor. Ni mahaunya minu pemandari ka senjere solusi ene. Tumya deta daru, tumya usa koraru, turawa damya cha koraru, leibyoraru, gondai daru, sera surariru, moho dandiyari byorariru, dhariya khatiyaru, vidaru, tauta sura, senshire lurida, lauta lahare, pyamanari omlo pulahare. Menu pyamanari rema tumya deta de lumshivula, tumya usa kora lumshivula. Tu sejati julu nebogo masih ula, ero turul esirahai. Kadiyari dah, tumyan deta dah mau bu, jemanar ilah tumyan deta de. Tiro lulu je turu, tu sejai lupa lupa kaya ni turu piada ne. Menga yuga balu temu dah je anaroh, piora beda, no? Yusra temu rodar he tuha. Pabilu temu dah je ale. Lusa duduwe, dusai luda swe. Biamana dusai lula duduwe. No kadiya weda dorari dusai luda le duduwe. Di ecema memba biocen dile. Aham biona tu dalini. Nau dusai lunga ne biome solusi. Panari pada masaune adina dana masaune kami tu mesasara saune sura dusai lunga. Le biocema saune sura di dusai lunga ni pon. Eri, tu serai dego cintau na hale. Pemana di da cintau biro, kadia pemana kadia ro, weta ro serai ga, macintau mu lare, macintau ni itu aja. Di pemana di da, kau yang tu di jau biro, kadia sadia, kau yang tu di majau pulare, sura. Pehomle, tu serai lewta lewe, tiluri beli. Pem yoga mui lala, tu saya lada luka lada. Pem yoga mui lala, tu saya lada luka lada. Tu saya lada luka, tadi cahaya na pengen cari. Tu saya lada bukuriya, tadi cahaya na kau yang duri yau deh. Tanji deh, bahama matu deh. Eri lu, tu ni muri si ni bayi dana. Pemandari ne, bahpiao bu, kau asilu leh. Pemandada mian deh lu, belok piao malai deh. Tahu tak? Ya sabar, biar. Nampak kuda. Biar mana dia dah. Tengah jauh matua biru. Betapa bau na pualu yara lade. Kadi yaru, wedaru, tudaru ayo. Erelu tengah jauh mat ne biru. Betapa pualu meyabula. So yara bo. Betul apa sih? Aku dengan ni kemarai cipo. Lurai lurai ha. Mimpi sana sih, kau yang lelu lulu yara, mak kau nak lelu lulu yara. Kebetulan ada udah lelu lulu atau lulu yara, beli. Eh, lo zaman nanti mada lulu yara mah mau dah ada beda buara.
Kadiyari, Widari, Dodari, Lolo Yarabe, Tichema, Bamya Tulule. Now the group, Yamanari got Bowman Dura. She choked their moat, Sabyapo. She don't like you choked their moat, no call. She choked their moat, no, she put it. Sabriluha, a lonely loader, no, she put, she put Kriyamo. Era ye, you beat him, yet head do I beat him. Ye chura, Javanari, that chura, I had a janeludium chula. Janeludile chura. Ero Lulu gen to Lupsi by then. Tiniama, Javanari, Nagata, Lulupio Malay. Gero Abjaralu. Lulu gen, the council of Totara, gen to Luwe, Patulule, no? The car of two up port lamine, knobs of Totara. Lulu gen to Luwe, Balu. ခွဲချခြင်းရတာလေပြောတာလေနှာခေါင်းဆောက်ထိုးတဲ့ပါဇက်ကန့်လန့်အဲ့လိုပြောကြတယ်အဲ့ဒါဒူဒူဖြစ်ပါရဲ့တဲ့ဗာမြပို့ပြီးတော့တမှုပူရှူခြင်းရတာလေလို့သူဆိုတယ်နောက်မြတ်စွာဘုရားထောက်ပြတယ်အေးဆိုပါစို့တဲ့ပြမနာမွေးတဲ့မီးခတိယဝိဒ္ဒသုဒ္ဓဆိုတဲ့မင်းတို့ကညံ့နေဆိုတဲ့လူတွေမွေးတဲ့မီးအဲ့ဒီ มวยเด้มีดิหาเด้อะอย่างยิ่งกว่าญาณธนาล่ะถ้าอ่อพญามนะมวยโหลดีมีอ่ะปูพี่รออย่างตอกเด้โหลสิล่ะเด้บดุมีหลุบๆเลยมีอ่ะมีเว้ยดิไอ้มีก็ตาปูไหนลาวไหนน่ะล่ะจันเนี่ยดูดิมวยเด้มีอ่ะรอปูก็ลาวน่ะไม่สิกูล่ะรู้สึกสิเด้ถ้าดูว่าอกုံลุญัสสอพญาเมฆคนนี่ทุ่งได้คราวนี้ตูบ่าตะคู่ว่าโหสั่นเจ็บมีไม่เปล่านั่น ပြမနာမွေးတဲ့မိကသာလင်းအလင်းရောင်နေရှိပြီးတော့ဇန်တဲ့လူတွေမွေးတဲ့မိကအလင်းရောင်မရှိဘူးပြမနာမွေးတဲ့မိကသာလင်းမိကိစ္စဆောင်ရဲနိုင်တဲ့ဇန်နာရီယာမိကိစ္စမဆောင်ရဲနိုင်ဘူးဒီလိုလားဆိုတော့မဟုတ်ပါဘူးခေါ်တော့ဆိုတူတူပဲဆိုတဲ့အဓိပ္ပာယ်သူကသူဝန်ခံမိသားဖြစ်နေတယ်ဒီချက်တွေဟောနောက်တစ်ခါမြတ်စွာဘုရားကမရှိတယ်ဆိုပါစို့တဲ့ပြမနာ အမျိုးသားနဲ့ခတိယအမျိုးသမီးအိမ်အောင်ကြသူ့ကိုပြမနာလို့လဲတပိုင်းကခေါ်နိုင်တယ်သွေးရောတာခတိယလို့လဲခေါ်နိုင်တယ်နှစ်ခုသို့တော်လူဟာတူတူပဲနော်လူဟာတူတူပဲတခါခတိယအမျိုးသားနဲ့ပြမနာအမျိုးသမီးအိမ်အောင်ကြလို့ရှိရင်လည်းပဲဟောခတိယလည်းဟုတ်တယ်ပြမနာလည်းဟုတ်တယ်နှစ်ခုစလုံးတူညီတယ်သို့တော်ဒီ ဝလဝါဆိုတဲ့မြဲမြဲလို့လည်းခေါ်တယ်မြဲမှမြဲနဲ့ကတ္တရဝဆိုတဲ့မြင်းအဲ့ဒီမြဲနဲ့မြင်းသာသတ္တရင်တော့မွေးလာတဲ့မြင်းကအတ္တတရာလို့ခေါ်တယ်မတူတော့မြင်းကပြားကြီးကနော်အတ္တတို့လာမြင်းဆိုတာအဲ့ဒါကိုခေါ်တာသူကကတ္တရဝနဲ့ဝလဝါနဲ့စัจ ချတာ အဲ့ဒီမှာကြတော့ကွဲပြားခြားနာမှုရှိတယ်တဲ့လူမှာကြတော့ဘယ်လိုလုပ်ပြီးတော့ကွဲပြားခြားနာမှာရှိမှာလဲဆိုပြီးတော့မြတ်စွာဘုရားကဒီလိုတစ်ခုချင်းတစ်ခုချင်းမြတ်စွာဘုရားကထောက်ပြီးတော့ပြတော့သူကမြတ်စွာဘုရားထောက်ပြတဲ့စကားတွေနဲ့ပတ်သက်ပြီးငင်းကွယ်ခြင်းကသူမစွမ်းနိုင်ဘာမှမငင်းပယ်နိုင်တော့ဒီတိုင်းနေရအဲ့တော့မြတ်စွာဘုရားကစီစစ်ဝေဖန်ပြီးတော့ပြတယ်သူ ငါမေးမယ်တဲ့မင်းဖြေမင်းဖြေရမယ်ငါမေးမယ်ကဲမင်းတို့ပြမနာတွေရဲ့အယူဆအရပြောပြမနာညီကိုနှစ်ယောက်အမေကလည်းပြမနာအဖေကလည်းပြမနာညီကိုနော်တမိတ်အေးတပိတဲ့မွေးတဲ့ညီကိုအရင်ဟုတ်ပြီညီကိုအရင်နှစ်ယောက်ရှိတယ်တယောက်ကဝေရာကျန်တတ်တယ်တယောက်ကဝေရာကျန်မတတ်ဘူး အဲ့ဒီနှစ်ယောက်ကိုပြမနာတွေခန်းနာမှာဘသူ့ကိုဥစားပေးမလဲမေးတာအဲ့တော့ဝေရာကျန်တတ်တဲ့လူကိုဥစားပေးမယ်အဲ့ဒီဝေရာကျန်တတ်တဲ့လူဥစားပေးတယ်လို့ဆိုရဲကဇက်ကနောက်ရောက်မသွားဘူးလားဇက်တူတယ်လေသူတို့နှစ်ယောက်အဲ့ဒီနှစ်ယောက်ဟာဤကွဲမဟုတ်တော့ဘူးဘာကြောင့်ဤကွဲမဖြစ်တော့တာတော့ဆိုရင်အကြီးချင်းကွာသွားတာနော်ကောင်းပြီတဲ့ယသော်ဗျာ เบราจั้นตัดတဲ့လူကိုဥစားပေးတယ်ဟုတ်ပြီအဲ့ဒီเบราจั้นတတ်တဲ့လူကထုတ်တီလာကိုချင်းမကောင်းဘူးအချင်းပြတ်နေတယ်လူဟိုเบราจั้นမတတ်တဲ့
นี่ก็นี่กูก็ตัวกูเช่นเดียวกันเนี่ยสิไอ้ตัวนี้ยังไม่รู้อยู่หรอกเจ้ามันอะไรขนาดมาไม่รู้อุจจาระไม่รู้สิเพียงแค่จำมาจับไปแม่ดูกูเช่นเดียวกันเนี่ยปกโกหกอยู่ยังมาบ้าเลยกูเช่นเดียวกันเนี่ยลูกอะไรก็หาไปป้องตัวช่วยลูกมวยลูกมาจูบชิมซะพอได้กับพี่ตัวใหญ่ของกูเช่นเดียวกันกูตัวยาวตัวเลยเนาะกูเช่นเดียวกันยาวตัวเลยยาสอบยาก็ มันดีเวลาเมื่อก่อนนี่เท่าไรจ้ะยาสอบยาเย่เท่าเจ้าแท้ตัวโกงเงินตัวอะไรดีฮะเนาะแต่บอกว่าตู้เบี้ยวรุ่งอะไรสักเอริยามยาสอบยาก็เท่าเบี้ยวเลยไม่เป็นธรรมะรุ่งอะไรสักก็ยี่จีเดียวเลยอากูน่าจะขาดจระวีระจันทร์ตาเนี่ยมันตาจระวีระก็ยี่จีลาบยานเอ้าวีระจันทร์เนี่ยมาเด็กค่ะกูเช่นเดียวกันเด็กค่ะยี่จีลาบยานเนี่ยสิ งาเบี้ยวเรศดูว่าน่าดูดีเบ้เรต้าเนาะเราสงสัยเรากูเจนดีลากาวมาจำมือสีเดียวสัตย์ตัวสันเนี่ยมันใส่มือสระตีตัวเลยพอเช่นมันตัวเราสันเนี่ยมันใส่มือสระเนาะมิวยูเนี่ยมันใส่มือเรากูเจนดีลาเนี่ยเป็นใส่เนี่ยลุยเอ็นเนี่ยมีเส้นด้านสระกูเจนดีลาเนี่ยเป็นใส่เนี่ยเอเรนลุยมีสอบยังงาเบี้ยวเรศดูว่าน่าดูดีเบ้เมนเท้าขันดีละมูลาลุสระ พามาไม่เอาไหนเนาะเขายิงงงไปไทยเนี่ยเนาะเอเรลูกเขายิงงงไทยเนี่ยข้าจะรู้ว่ายาสับยาทำไมยังรีดคือยอบยาอายุน้องอาเรอายุน้องอาที่พิมพ์หน้ายาตีรีคนยาตัวยาติงหันยาวมันนี่จ้าเอเรลูนี่นี่เรื่องเชิงลิมาที่วิลาสุเร อดีตเดวิลาสุเรยติยาตัวสามีเนี่ยเลยใช่ไหมมีอุ้มยาปมยาวสามีเนี่ยเลยเสด็จอะไรตุรุนีเลยติงงานยาวนี่เลยก็ที่เส้นยันลำบ่มาเจ็บปีละตัวเพราะมันน่ายติรูเบ็ดว่ากงยาโรเพราะมันน่ายติรูเบ็ดว่ากงยาโรเนี่ยสบอยอัตตันเจเจเนี่ยมีละมีเลยข้าเจ้าเรายติริกะทุ เนี่ยลาวิสุญญสุญญเนี่ยสกัดเจริญเจริญเจริญปัจจุบันสบอยทวดจีจ้าทวดจีจ้าเราเดวิลาเยติพิเศษนี่เนาะจีจ้ามาดูสิลาวิเราสอสอกากาบอกเปียยามลาเราสบอยตู้ทุกเจริญเจริญไหมเสียเลยเจ้าเสียไหมเจริญเจริญนะเนาะไฟวิเจริญเจริญเลยไปลุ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 ที่ตู้ยุบพิอาพิปาสิที่ตู้ยุบพิอาพิปาสิสบอย พิอาพิปาสิสูไว้เจริญยาหัวอสวรรค์กูรีสีเด็บกุศลตามอันบุกุศลอินทรุเจริญเลยพิอาพิสตัวเร่ตุรุมันดังอสวรรค์พิอาพิสตัวอดีตเดวิลาเยติเจรอตุรุเจริญเลยลีตัวโยเซงอัลลาบีพยองเลยลีอะไรพิเศษล่ะตุรุเจริญเลยลีดีกับปูลาลาเลยลีตุรุเจริญเลยลีปูลาลาเลยสิโรตุรุแรงก่อน อารมณ์เราถ้าเรามันจะในพม่าสวามิเทศดอบาลาจีจังอารมณ์เจริญเลยดูว่าจะโกจีลาเลยเลยปูวิโรยุเซนิลาลาเลยเลยเจ้าพยองลาเลยเลยเพี้ยเดียพยามาเพี้ยเพี้ยเนี่ยดูว่าปูวิโรละเอร์เนฮาดูทูเจนิลาครับเชโกมีพม่ามาสวานอบูลุพยอรอเทวิลาเยติเจียพยอเรมหอบาบูเรเมนุจับเจียนยาดีสวามาเรเอร์งาปอมมาพิมาเรสิงลิวเมนุเพจ่าสวญยาง ถ้าผมพิมพ์มาได้สิมันทานเองพิมพ์มาได้สิเนี่ยมันทานเองสบิโรตุรุพี่อบิโรเทวิลาเยติกะเมฆงทั่วเด็ดตุรุนี่จะมาผมพิมพ์มาสบิโรโกโก้สามีสบิโรชิวซาบิโรมามานาเรจีนี่จ้ะเมฆงตะคุเมียบิอาเซ่เมฆงลีตะคุเมียบิอาเซ่เมนูพิมพ์มาได้เมนูเย่อเมย์เมนูเย่อเมย์กะ เมนูอภิพยมนาเนี่ยแต่ปัตเตเดชชาลูเนี่ยมาปัตเตฟูลูเมนูพยอนายลาเลยเนาะแต่ชาลูเนี่ยมาปัตเตฟูลูเมนูพยอนายลาเลยแต่อารอหูช่วยจินเสียรอยี่ตันเดียพิจิตรลูเวเนาะช่วยจินเสียรอยี่อ่ะวินิจันเนี่ยปัตเตลาลูสิอภิบอมาตันเดียสิอภิบอมาตันเดียสิโรงอภิมาหูมาหูกันแล้วที่รู้ตันเดียสิละ ตอนนี้สิโรอเมียรอดีจาร์เลยอภิเวทีจาวุตัวอภิเวทีจาโรตะกาจีพงศ์ยิ่งสระเพยทายาเรปอ
ไปถามลูกค้าเงาเนี่ยบ่ดูราศีไปบ่าดูเปียวบ่าไปขันไปถาบ่าแล้วซะตูรกาเยบ่าเปียวแล้วซะกูรอเดี๋ยวเล่าตันเตียจีกูรออมีเวมีดอเลยอะลูกเปียวเลยเออกูที่เดวิลัยเตียแล้วมีอะไรดากูรอรู้เยอมีอ่ะกูรอรู้อภิเนรินปัตตะเตลูกูรอรู้เปียวไหนล่ะไม่เปียวน่ะกูเผยมามีมามันมีมูดาบ่รู้เปียว อภิคุมเนี่ยอะไรมาหมดอ่ะมวยบีบันท้าอภิสุลุฟีไรอะไรโอ้เนาะอเมียเราดีหรือลิเพราะน่าจะค่ะกูรออเมียอเมริกาโยพิมพ์นามยูสิสิสุรายอติจาราเนาะอะไรเราไม่ได้จ้าวแค่กูรออภิอายอภิสิสุรายอติจาราที่อภิเยอภิอายอมิวยูมาเปียผู้สุรายอติจาราซะ ตุรุตาเปียวตาเปียวนี่ล่ะเลดุยเมียดุยเนี่ยจีเมสุยเพียงว่ามันตีจ้าวเลยเขาจะมองอะไรกูมาไม่เก่งอ่ะกูฟีมีมูทายนอดังอ่ะฟีดูเปียวเลยอ่ะกูมาไม่เก่งกูฟีมีมันมันมีผู้ละโอ้เออเราฟีละมาหูฟูละลูกเปียวเปียวเออเราเสียสิไรเด็กอ่ะไอ้ยัดดีเลยอ่ะมามาเปียมาเปียวไหนมูเนี่ยเปียมาไหน ตัวเขาหมอบดาวยาสวบยากะเอริจงอาดาวเมนูเจ้ามันน่ายัดดีมีก้อนนิ่วทุกดาวมาพิเศษไหนน่าเด้อะคุณงานเนี่ยเปียวนี่เราไม่เป็นโรคพิเศษมาเลยที่แก่เราเนี่ยสวบยากะทำมาวารีเบลีเลดุยทำมาเลดุยหลังยองอันนี้เปียวระตัวเลดุยหมอบดาวยงจีเจนเนี่ยเปียวระมาดูบ่เนาะเลดุยมาจาระเนี่ยตัวที่ทำมาเนี่ยที่เลดุยทำมาหาว่าช้าเลยบ่ เอ้เมนูเสียดีดีหาเลยพี่ส่งเนี่ยพี่มันน่ะสุรามเข้าพูดลูกยาสอบยากะที่ลูกนี่ของชอบวิโรพี่อะไรดอกอันตรายน่ะหาน่าสมาดูยาสอบยากูโก้เกสิกันเด็กปกุพี่ห้องคันวิโรตุตัวเลยเอเดลูกเนี่ยพี่มันน่ะเรียนเนี่ยปัตตานีเรียนอายุสั้นเลยยาสอบยากะที่พี่มันน่ะที่ลันลวนนี่เรียนเฉดดี ล้วนมานี่เลยอายุสั้นกันนี่พี่รู้เปล่าแค่อ่ะมันกันเนี่ยหลังยามหมดเต็มไปเลยนี่เนี่ยชูบังอาทุเชนับเสร็จพี่มันน่ารีกูนึกว่าลูกพี่มันน่ารีพี่สี่อ่ะเราเด็กเทวีมีมหัพภูตุโรยมาอยู่นี่เลยอายุสั้นกูมันกันเนี่ยหลังยามหมดยาอ่ะเต็มไปเจนับเสร็จถ้าหาเลยโลกาตาลีเอ็ดเวียบุรายเอ็ดชูบังเจ็บเป็นพี่ป่าเลยเอ็ดได้ยังมุติยาเช็คเห็นตุโรยมรดาบ่าวโน อันตรายน่าตกละที่มาดังอย่างยาสวบยาที่เห็นกรมยาฮะลูโลกะเส้นทางขวัญชามุเนปัตติสัชชีคามิโรขวัญชาเรสนิจิโกพิบเจอองจูซาบิโรกุเชนเดียเชคันเนติลูรีเอกุเชนเดียเนตาเลลูรีเอกเวียชานามุกมาอยู่เตเนสุราหุมาอยู่ยาเมสุราหุยาสวบยาฮอจาทาเรได พ่อยืดเรื่อยๆเลยเว้ยกูเจนเดียก็ออกดูเรื่อยๆจูซาอาทุจามาพิเดลุกูซีกูซีตัวจ้าบีกูเจนเดียก็ออกจูซาอาทุนายญาบาซีคงจะดีเมตตาปุยอ่ะอ๋อตัดดาวมีอาสวาเฮียงกว่าฉันตาจ้าบาซี ดวงยาสวาเฮียงกว่าฉันตาจะบาซีมิตรใจจังต้องอาบฉันยินจันจะบาซีมิตรใจจังต้องอาบฉันยินจันจะบาซี เอสิจัมมาเอสิจัมมาสิจันนาสิจันนาดุยสันดาปิบาลีดุยสันดาปิบาลีเอสิจัมมาเอสิจัมมาสิจันนาสิจันนาดุยสันดาปิบาลีดุยสันดาปิบาลีโบราณดาทุกขังปิงเกสามิดาปุณณิจุติงเกมา
มโนตระติตะวิตัมปวายันตุตุกันตะกาเมตตาปุญญิงตุติงะมาสุภังโพอะมิตตะตะหุยอมอยู่ปะเวงเวลามินิยอญิญเสยโยปองสงยะเจญญ์ตะวิตันจุเมอุตตุโลโสมยาสวะตัตตวะโตอิมโนตระติมิเมผุสินอิจิลินติเยสินปิเตนสิงนะลุงติหุโตเยไอญิอะตเวไน ทุกขเบงกะสาสินทาวระอิมยะจินตาตายาปวนลันฉันนาทุกขะดีหุโตกุโมตระจาวันโนติพงลันตะวันตาชวนญูวมงลุลิยะจินุเวจงผู้ปัญญะกองนิภิเวทุกขะนะกะลีอ๋อลีเตยอเสตินเปญปิติดีหุโตยะนันโนติปวายันตุกองซวนเมตุยไฉนลันยวยนิจะภาสีกองตะติ Sadhu, sadhu, sadhu.